ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาบาอาจ๋ารย์ทุกทุกท่าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเหลือจากวัดป่าแดง ทั้งนี้โดยก๋านนำของท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป๋นประจ๋ำทุกวัน จาก 10 โมงจนเถิง 11 โมงโดยประมาณ อาตมาภาพสามเณรสมพงษ์เป๋นผู้ดำเนินรายก๋าน นั่งจัดรายก๋านอยู่ตี้แดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางสถานีมีท่านพระครูวิสุวัฒน์ วรกิจโจ นายสถานี และเจ้าอาวาสวัดฝายหิน แบบนี้เป๋นประจ๋ำ อาตมาภาพสามเณรสมพงษ์ ได้ฮับความเมตต๋าจากครูบาอาจ๋ารย์หลายผู้หลายท่านด้วยกั๋น โดยเฉพาะสองท่านด้วยกั๋น ท่านพระครูโฆษิตปริยัติยาภรณ์ และท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านพระครูวิสุวัฒน์ วรกิจโจ นายสถานี ผู้มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ ในยังรายก๋านตี้อาตมาภาพทำอยู่ ต้องส่งเสียง ส่งเทป ส่งเสียงมายังสถานี คอยเฝ้าคอยรอ บรรดานักจัดรายก๋านต่างๆ ตี้เรียงคิวตลอด 24 ชั่วโมง โดยตี้บ่มีโฆษณา เพราะฉะนั้นญาติโยมมวลชนธรรมตังหลาย ครูบาอาจ๋ารย์เปิ้นสอนอาตมาเสมอ ตั้งแต่เริ่มมาบวช บอกว่าอยู่วัดจะไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาโอ้มาจ๋าหื้อญาติโยมฟังพ่อง ซึ่งอาตมาได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอนตลอดมา มีอะหยังก็มานั่งอู้นั่งจ๋าหื้อญาติโยมฟัง อู้แบบธรรมดาธรรมดา ฮู้อะหยังมาอู้อย่างอั้น ฮู้อะหยังมาอู้อย่างอั้น อ่าน เขียน จด ฟัง ผ่อ ก็มาอู้หื้อญาติโยมฟัง เพราะฉะนั้นญาติโยมตังหลาย ฟังแล้ว อันใดตี้มันถูกกับจิตจริยาของศรัทธาญาติโยม ก็เก็บเอาไว้ อันใดมันบ่ถูกกับจิตกับใจ๋ กับจิตจริยาของตั๋วเก่า ก็มาขว้างตี้วัดป่าแดงก็ได้ หรือว่าจะโทรมาติมาชมก็ได้ อาตมาภาพมีครูบาอาจ๋ารย์หลายผู้หลายท่านด้วยกั๋นได้สั่งได้สอน ทั้งตี้ฮู้จักกั๋นและบ่ฮู้จักกั๋น ค่ำมา 4 โมงมาแลงญาติโยมตังหลาย จ๋นเถิง 2 ทุ่ม อาตมาจะส่งเทปเข้ามายังในรายก๋านในยูทูบ ในเมสเซนเจอร์ ในไลน์ ในเฟซบุ๊ก ในเฟซบุ๊กจื้อว่าเณรน้อยสังเหลือ พิมพ์เข้าไป ญาติโยมตังหลาย แล้วก็ฟังผ่อ ใผฟังบ่ตันต๋อนเพลนี่ อาตมาส่งครูบาอาจ๋ารย์หลายท่านด้วยกั๋น ส่งบ่ได้เปื้อไปอวดตั๋วเก่า ส่งเปื้อขอความฮู้ ขอกำติชมจากครูบาอาจ๋ารย์ ตึงวันญาติโยมตังหลายเต้าตี้ผ่านมา ตังตี้ครูบาอาจ๋ารย์ ตังตี้ฮู้จักกั๋น แต่บ่ฮู้จักกั๋น ฮู้จักเพียงแค่จื้อ บ่เกยหันหน้าหันต๋า บ่เกยไปกราบไปไหว้สาเปิ้น ก็มี บัณฑิตนักปราชญ์หลายๆ ท่านด้วยกั๋นก็มี ญาติโยมตี้ก่ำลังรอฟังอยู่ก็มี บ่ว่าจะอยู่ในประเทศ บ่ว่าจะอยู่ในจังหวัดตี้ไหน เต้าตี้เป๋นเปื้อนกั๋นในเฟซ ในเมสเซนเจอร์ บางคนอยู่เถิงต่างประเทศ เปิ้นก็ฟัง นี่คืองานอย่างนึ่ง ตี้เณรน้อยต๋นนี้จะได้ตอบแตนน้ำจิตน้ำใจ๋กับญาติโยมตังหลาย ตี้ได้ส่งข้าวป๋าอาหาร อย่างน้อยๆ เวลานี้เป๋นเวลาอันเหมาะ ตี้ว่ามันเหมาะก็คือว่า ญาติโยมก่ำลัง บางคนนะ ก่ำลังทำกับข้าวกับป๋า กวาดกะล้างก๋างขว้าง ซักเสื้อซักผ้า อะหยังก็ว่ากั๋นไป เปื้อหื้อลูกหลานต้านเต้าจะได้กิ๋นแหม ปะกี้นาทีนี้ โดยส่วนตั๋วแล้ว สุขภาพก็บ่ค่อยจะดี ญาติโยมตังหลาย จะได้ยินเสียงหวัดเสียงไอ ต้องขออภัยกับญาติโยมตวย ถ้าได้ยินเสียงหวัดเสียงไอ ญาติโยมตังหลาย อาตมาภาพได้อู้เป๋นบทกลอนว่า ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปอใด เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังมา ก็ได้หลายปี๋ดีนักนะแก ก็ยังบ่จบบ่เสี้ยงเตื้อ เพราะฉะนั้นญาติโยมตังหลาย คนเฮา เมื่อบ่จบบ่เสี้ยงเตื้อ ก็ต้องฟังกั๋นต่อไป ขยายหื้อญาติโยมฟังกั๋นต่อไป ยุคนี้เป๋นยุคโควิด เข้ามาระบาดในบ้านในเมืองของเฮา บ่น้อยเลย ญาติโยมตังหลายตี้เดือดร้อนฮ้อนไหม้กั๋น อาตมาภาพเองไปไหนก็บ่ได้ เยียะใดหื้อมัน ญาติโยมตังหลาย ก็บ่ฮู้จะเยียะอย่างใดละ อยู่แต่กุฏิ ไปไหนก็บ่ได้ ค่ำมาไหว้พระสวดมนต์เสร็จก็เดินรอบโบสถ์ มีหลานน้อยตวยมา ปั่นรถถีบไปก้น ก็ต้องใส่ผ้า ผ้าแมส ผ้าปิดปากปิดหูดัง นั่งอยู่บนกุฏิ เวลาโยมมาก็นั่ง ต้องมีผ้าปิดหูดัง มีเจล มีแอลกอฮอล์ คอยต้อนรับ คอยต้อนรับญาติโยม ไว้ล้างมือล้างไม้อย่างต่างๆ ก็ว่ากั๋นไป ญาติโยมตังหลาย กลวิธี เฮาป่วยแต่ก๋าย แต่ใจ๋จะเอาไปมันป่วยไปตวย ใจ๋จะไปมันป่วยไปตวย ทำไมอ่ะ ว่าใจ๋มันป่วยไปตวยนะ นั่นก็คือว่า เฮาต้องหาวิธีก๋าน คนเฮานั้นชีวิตกับธรรมะ จะต้องอยู่ตวยกั๋น ญาติโยมตังหลาย ชีวิตกับธรรมะต้องอยู่ตวยกั๋น อย่างเต้าตี้ผ่านมา โรคโควิด หลายๆ ต้านตวยกั๋นตี้เถิงแก่กรรมไป เพราะโควิด มีอยู่รายนึ่ง ตี้เป๋นดาวตลก ทั่วฟ้าเมืองไทย ฮู้จักกั๋น จื้อว่าคุณค่อม ลุงค่อม ลุงค่อม บ่ได้ค่อมอย่างอาตมา ลุงค่อม ชวนชื่น เข้าโรงพยาบาล โดยเป๋นโรคโควิด ได้ 18 วัน ก็ได้ต๋าย แล้วคนตี้เหลืออยู่ลอ ญาติโยมตังหลาย ตี้เป๋นๆ อยู่ จากวันนั้นจ๋นเถิงวันนี้ก็ฮู้สึกว่าจะหลายคนนะตี้ต๋ายไป เพราะฉะนั้นเฮาต้องมาใจ๊ชีวิต ชีวิตเฮาต้องมีธรรมะ ชีวิตกับธรรมะจะต้องอยู่ตวยกั๋น แยกกั๋นออกบ่ได้ ถ้าแยกตั๋ว ถ้าแยกตั๋วออก ถ้าแยกตั๋วออก เฮาก็เดือดร้อน เฮาแยกตั๋ว เฮาก็ออก เดือดร้อน เฮาก็ออก ต้องเดือดร้อน ญาติโยมลองกึ๊ดก่อนนะ ถ้าแยกชีวิตตั๋วออกจากธรรมะเมื่อใด มันก็เหมือนกับว่า เป๋นคนบ่มีชีวิต เป๋นคนบ่มีชีวิต ใผก็จ้างตี้เข้าเถิงธรรมะ คนนั้นเปิ้นฮ้องว่ามีชีวิต ทิ้งธรรมะเมื่อใด ชีวิตวุ่นวายเมื่อนั้น เฮาจะหันได้ง่ายๆ ว่าเวลาเฮามีความวุ่นวายใจ๋ มีความตุ๊กข์ มีความเดือดเนื้อฮ้อนใจ๋นั้น ก็เพราะขาดธรรมะ เป๋นหลักคุ้มครองใจ๋ เมื่อบ่มีธรรมะคุ้มครองใจ๋ จิตใจ๋ก็วุ่นวาย มีความเดือดเนื้อฮ้อนใจ๋ เพราะบ่เข้าใจ๋เถิง บ่เข้าเถิงธรรมะ เพราะฉะนั้นเมื่อเข้าเถิงธรรมะ ความตุ๊กข์หายไป ความเดือดร้อนตังหลายก็คลายก็จ๋างไป ชีวิตมันสมบูรณ์ขึ้น ชีวิตกับธรรมะ จึงเป๋นสิ่งกู้กั๋น แยกกั๋นออกบ่ได้ อาตมาขอย้ำแหมกำนึ่งว่า หลวงปู่พุทธทาส หลวงปู่ปัญญาเปิ้นบอกไว้ว่า ถ้าธรรมะไม่กลับมาโลกาจะวินาศ ญาติโยมตังหลาย ทุกๆ คน เถิงบ่เป๋นโควิดก็ต๋าย เถิงบ่ป่วยบ่ไข้ก็ต๋าย เถิงเป๋นโควิดก็ต๋าย บ่เป๋นโควิดก็ต้องต๋ายอยู่กั๋นอยู่แล้ว เพราะฉะนั้นคนตี้เดือดเนื้อฮ้อนใจ๋ มีหนี้สินล้นพ้น หาทำมาหากิ๋นก็ลำบาก หลายๆ สิ่งหลายๆ อย่างช่วงนี้ยุคนี้ลำบาก เปิ้นบอกว่ายุคโควิด อยู่บ้าน ไปไหนก็บ่ได้ บางคนมีหนี้มีสินเถิงกับต้องฆ่าตั๋วต๋าย ต้องฆ่าตั๋วต๋าย หลายคนหลายข่าวตี้ผ่อมา ตี้หันกั๋นทุกทั่วทุกเมื่อเจื้อคน ทำไมเถิงเป๋นแบบนั้น เพราะว่า กำว่าโรคโควิดเนี่ย ถ้าเฮาอยู่อย่างคนมีธรรมะ เฮาก็บ่ติด เฮาก็บ่ไปฮับเอามา แต่เฮาบ่ได้อยู่อย่างธรรมะ บ่ได้เอาธรรมะเข้ามาอยู่ตวย เฮาก็เลยเป๋น ตี้ว่านะ ญาติโยมตังหลาย เพราะเฮาบ่มีศีล บ่มีธรรม สุราเมรยมัชฌะปมาทัฏฐานาเวรมณี กิ๋นเหล้าตวยกั๋นก็ติดโควิด กิ๋นเหล้าแก้วเดียวกั๋นก็ติดก็เป๋น อยู่ห้องเดียวกั๋นก็เป๋น เพราะฉะนั้นญาติโยม ญาติโยมตังหลาย ตี้มีความเข้าใจ๋เรื่องนี้ ขอหื้อแสวงหาธรรมะเป๋นหลักรองใจ๋ และหื้อได้ผลของธรรมะว่า หื้อความคุ้มครอง หื้อความสุขแก่ชีวิตของเฮาได้อย่างใดพ่อง ปัญหาต่างๆ ตี้เกิดขึ้นในชีวิตประจ๋ำวันหลายอันหลายอย่าง ในแง่ต่างๆ ตี้เฮาแก้มันได้ด้วยอะหยัง ถ้าตี้ประพฤติธรรมก็แก้มันด้วยความฮู้ความเข้าใจ๋ในธรรมะ เอาธรรมะมาแก้ปัญหา ชีวิตก็จะผ่อนคลายไป ป๊นจากความทุกข์ความเดือดร้อน อันนั้นคือผลตี้มันปรากฏอยู่ หลายผู้หลายท่านตวยกั๋นตี้มีความบ่สบายใจ๋นั้น ก็เป๋นโรคอย่างนึ่งเนาะ ญาติโยมตังหลาย บาอาจ๋ารย์เปิ้นบอกว่าเป๋นโรคอย่างนึ่ง กับโรคตางร่างก๋าย คนเฮานี่เป๋นโรคตางก๋าย ต้องกิ๋นยาเปื้อฮักษาโรคตางก๋ายฉันใด เมื่อมีโรคตางจิตใจ๋ขึ้นมา ก็ต้องใจ๊ยาแก้โรคตางใจ๋ ซึ่งมีโรคอยู่โรคนึ่ง ตี้แก้กั๋นบ่ได้ ประกาศหื้อฟัง บ่ว่าอาตมาเอง ครูบาอาจ๋ารย์เอง หน่วยงานรัฐบาลต่างๆ ตำรวจ ทหาร ป้อหลวงกำนัน รัฐบาลก็ประกาศ ว่าถ้าหากว่าเล่นแชร์ลูกโซ่นะ มันจะเดือดเนื้อฮ้อนใจ๋เน่อ บางคนญาติโยมตังหลาย เอาพุทธศาสนามาหากิ๋น บ่ใจ้มาหากิ๋นอย่างเดียว เอาความเจื้อ เอาความศรัทธามาหากิ๋น เปิ้นศรัทธาในเรื่องของพระพุทธศาสนา ก็เดือดเนื้อฮ้อนใจ๋กั๋น หันอยู่ ฮู้อยู่ อาตมาก็บอกเป๋นประจ๋ำ ราะแม่ชะม้อนนั้นยังบ่ออกจากคุกเตื้อเลย แม่แชร์แม่ชะม้อยยังบ่ออกจากคุกเตื้อ แต่ละคดีแต่ละครั้งตี้มีเกิดขึ้นมา เตือนเสมอ บอกเสมอ ว่านั่นคือแชร์ลูกโซ่ ใหม่ๆ ก็ได้ ครั้งแรกครั้งตี้สองได้ ต่อมาบ่ได้ละ คนนึ่งได้คนนึ่ง ปี้ได้ก็ไปอู้บอกหื้อน้อง น้องได้ก็บอกไปหื้อออกหื้อหลาน หื้อป้อหื้อแม่ เอากั๋นเป๋นหมู่เป๋นจุม เสียหายตั้งแต่หลักพันจนเถิงหลักล้าน เพราะหยัง เพราะความโลภของคนเฮา ในตี้สุดต้องถูกจับถูกยับ ญาติโยมจะหันได้ อันนี้เป๋นโรคตางใจ๋อย่างนึ่งตี้แก้กั๋นได้ยาก ญาติโยมตังหลาย ด้วยความเจื้ออย่างนึ่งตี้แก้กั๋นได้ยาก โรคตางใจ๋นั้นบ่เหมือนกับโรคตางก๋าย โรคตางก๋ายมันมีตั๋วเชื้อโรคประเภทต่างๆ มันเข้ามายึดเอาร่างก๋ายเป๋นเรือนของมัน อย่างโรคโควิดเนี่ย เป๋นตี้เกิด เป๋นตี้อาศัย แล้วก็ทำหื้อเฮาก๊านมัน ตั๋วเฮาก๊านมัน คนใดก็จ้างตี้มีร่างก๋าย ตี้ยังมีร่างก๋ายปกติ นั่นหมายความว่าความต้านทานทางร่างก๋ายนั้นยังดีอยู่ เมื่อความต้านทานร่างก๋ายสมบูรณ์พร้อม เฮาก็จะชนะโรคนั้นได้ แต่ก็บ่แน่นักว่าความต้านทานทางร่างก๋ายเนี่ยจะดี หรือว่าสมบูรณ์อยู่ตลอดไป มันอาจจะเกิดจากความเพลี่ยงพล้ำขึ้นมาเมื่อใดก็ได้ เพราะฉะนั้น คนบางคนตี้เฮาผ่อหันว่ามีร่างก๋ายเป๋นปกติแข็งแรง แต่ก็จะเกิดก๋านเจ็บไข้ได้ป่วยลงได้ตันที ถ้าหากว่าเฮาบ่ไปแอ่วในคลับผับติ๊กบาร์หยังอย่าง หมู่ตี้อโคจร ตี้อบายมุข อบายมุขสี่นะ ญาติโยมตังหลาย มีสี่อย่าง อันนี้แสดงว่ามันมีเชื้อโรคอย่างแรงเกิดขึ้นในร่างก๋าย ทำหื้อความต้านทานของร่างก๋ายนั้นสู้บ่ได้ ก็ต้องยอมก๊านมันไป และอาจจะถึงแตกดับหมดลงไปเมื่อใดก็ได้ ใผก็จ้างญาติโยมตังหลาย เต้าตี้ผ่านมาหั้นก็ ก๋านเจ็บไข้ได้ป่วย ตี้หันมาในเรื่องของโควิด เมินตี้สุด นั่นคือท่านผู้ว่า จ๋ำบ่ได้ว่าอะหยัง สมุทรสาคร จื้ออะหยังเปิ้นน่ะนะ หลายเดือนเลยล่ะ หลายเดือนเลย ด้วยเป๋นโควิด เปิ้นเป๋นด่านหน้า อย่างพยาบาลกา คุณหมอกา อย่างต่างๆ หมู่เนี่ย หน่วยงานหมู่เนี่ย ตำรวจทหารหมู่เนี่ย เป๋นหน่วยหน้า หน่วยกล้าต๋าย สู้กับโรคโควิด ก็ไปติดเปิ้นมาก็มี ก๋านเฮียนฮู้ในเรื่องของโรคทางก๋าย ก็เพื่อจะป้องกั๋น แก้ไข แต่คนเฮามันลึ่ง ญาติโยมตังหลาย อาตมาว่าลึ่ง ดื้อ ลึ่ง มันหนักกว่าดื้อหน่อย คนเฮานั้นมันดื้อ เปิ้นบอกหื้อปิดปากปิดหูดัง เวลาอู้จ๋ากั๋นไปตังนอกนั้น บ่าเดี่ยวนี้ไปห้างไปหยังต้องปิดปากปิดหยังหมดละ บ่ปิดโดนปรับ ญาติโยมตังหลาย ขนาดนายกรัฐมนตรียังโดนปรับไป 6,000 ยังโดนปรับหนักไป 6,000 เมื่อใดนะ ญาติโยมใดมันเกิดขึ้น เฮาก็มีความ ได้ เมื่อโรคนั้นเกิดขึ้น เฮาก็จะได้มีชีวิตเป๋นปกติ บ่วุ่นวาย ถ้าเฮาแก้ไขโรคนะ มันเป๋นโรคนั้นนะ บ่วุ่นวายนักเกินไป ฉันใดเรื่องของจิตใจ๋เฮานี่ก็เหมือนกั๋น เมื่อมีโรคตางใจ๋เกิดขึ้น ก็เพราะว่าเฮาก๊าน พ่ายแพ้ต่อสิ่งที่ยั่วยุ คืออารมณ์ประเภทต่างๆ ตี้เข้ามากระทบประสาทตังห้า คือต๋า หู จมูก ลิ้น ก๋าย ใจ๋ รวมหกใจ๋หกอย่าง อันเนี้ยเป๋นประตู๋แห่งโรคตางใจ๋ เพราะว่ามีสิ่งภายนอกมากระทบ เมื่อมีสิ่งภายนอกมากระทบเข้าแล้ว เฮาบ่สามารถจะต่อสู้มันได้ เฮาก็พ่ายแพ้แก่สิ่งนั้นๆ ก๋านพ่ายแพ้ก็หมายความว่าตกเป๋นทาสของสิ่งนั้น เช่น ตกเป๋นทาสของรูป รส เสียง กลิ่น สัมผัส อันเป๋นเรื่องของวัตถุเหมือนกั๋น ตี้เปิ้นฮ้องว่ามัวเมาในวัตถุ หลงใหลอยู่ในสิ่งนั้น บ่ฮู้จักจบ บ่ฮู้จักสิ้น จิตใจ๋ก็เลยวุ่นวาย มีปัญหาเกิดขึ้นบ่อยๆ อาจเถิงกับเสียผู้เสียคนไปเลยก็ได้ ซึ่งก๋านสูญเสียทางร่างก๋ายนั้น บ่เป๋นก๋านสูญเสียเต้าใดนัก แต่ก๋านสูญเสียทางด้านจิตใจ๋นี่แหละ เป๋นความสูญเสียอันยิ่งใหญ่ในชีวิตของเฮา เพราะคนเฮา ถ้าใจ๋มันเสียไปแล้ว อะหยังอะหยังก็จะพลอยเสียไปหมด แม้ร่างก๋ายจะเป๋นปกติ แต่ว่าจิตใจ๋มันเสียก๋ำลังไป จะเป๋นคนตี้สมบูรณ์อยู่ได้อย่างไร ญาติโยมตังหลาย ยุคโควิด ใผเป๋นโรคโควิด ได้เถิงแก่กรรมไป ต๋ายเมื่อเจ๊าเผาต๋อนบ่ายเนาะ ต๋ายวันนั้นก็เผาวันนั้นเลย แล้วหาตี้เผายากโตย ญาติโยมตังหลาย ญาติโยมลองกึ๊ดกั๋นเต๊อะ มีแต่ญาติปี้น้อง บ่กี่คนตี้ไป คนอื่นตี้เปิ้นไปนั้นก็ต้องอยู่ห่างๆ ไก๋เป๋น 10 เมตร 20 เมตร กั๋วติดโรค บ่ได้กั๋วติดโรคอย่างเดียว กั๋วโรคมันจะแพร่มา ห่อเป๋นสองสามจั๊น เปิ้นบอก นี่ยังดีนะ ประเทศไทยเฮาต๋ายแค่บ่กี่สิบ บ่กี่ มากน้อย ลองไปผ่อประเทศตี้เจริญในเรื่องของวัตถุ เทคโนโลยีอย่างต่างๆ อย่างประเทศอินเดีย เป๋นตี้น่าสังเวช ญาติโยมหุ้นส่วนธรรมตังหลาย หันข่าวแล้ว เป๋นตี้น่าสังเวช ตี้เปิ้นเผาศพสุสานนะ เปิ้นฮ้องป่าจ๊านะ บ่มีตี้เผา ต้องมาก่อหลัวกองหลัว เผาเป๋นศพเป๋นศพไป ต๋ายนักหนาปาป้าน ต๋ายเป๋นหมื่นเป๋นแสน แล้วประเทศอินเดียมีประชากรเป๋นพันล้าน ญาติโยมตังหลาย เป๋นพันล้าน ต๋ายนัก ต๋ายก็เผา ลองผ่อของเปิ้น ลองผ่อตี้เปิ้นลงข่าวเต๊อะ ญาติโยมตังหลาย บ้านเฮาแหม มาประเทศไทยแหม ก็เป๋นตี้น่าสังเวช ญาติโยมตังหลาย ขนาดผู้มีจื้อเสียง ยังเจิญคนใหญ่มาอุ้ม มางานศพยังบ่ได้เลย เจิญใผใผก็บ่กล้ามา ญาติโยมตังหลาย เพราะทุกเมื่อเช้าวัน ขนาดญาติโยมมาหาอาตมาภาพนะ ต้องนั่งห่างอย่างน้อย 2 เมตร หรือว่าเมตรกว่าๆ ต้องมีผ้าปิดปาก ต้องมีแอลกอฮอล์ เพราะฉะนั้นเป๋นก๋านสูญเสียอย่างนึ่ง ตี้เฮาสูญเสีย แต่ว่าเฮาอย่าหื้อก๋ำลังใจ๋เสีย ก๋ำลังใจ๋จะสูญเสียก็เพราะว่าปล่อยตั๋วปล่อยใจ๋นักเกินไป ในสิ่งต่างๆ ตี้เป๋นวัตถุ ตี้เป๋นวัตถุ อันเกิดขึ้นมากระทบทางจิตใจ๋ เฮาบ่สามารถจะเอาชนะสิ่งนั้นได้ ตี้บ่สามารถจะเอาชนะได้ก็เพราะว่ามันบ่มีสติ อย่างตี้บอกตะกี้ แชร์ลูกโซ่กา คลับผับเธคบาร์กา อย่างต่างๆ หมู่เนี้ย บางที เฮาเอาชนะมันบ่ได้ ในตี้สุดเฮาก็ไปกั๋นโรค ไปกั๋นโรคตี้ตวยมาจากคลับผับเธคบาร์ ก็เพราะว่าบ่มีสติ บ่มีปัญญา ตั๋วสติคือตั๋วธรรมะ ญาติโยมตังหลาย ปัญญาก็คือตั๋วธรรมะ เฮาบ่มีธรรมะคุ้มครองจิตใจ๋ เฮาถึงพ่ายแพ้แก่สิ่งเหล่านั้นได้ แต่ถ้าเฮามีสติฮู้ตัน มีปัญญาฮู้เต้า ฮู้เต้าต่อสิ่งนั้น เฮาก็จะบ่พ่ายแพ้แก่อารมณ์ สิ่งใดมากระทบ เฮาก็ปัดมันไป บ่ยอมฮับไว้ด้วยความบ่ฮู้บ่เข้าใจ๋ แต่ว่าเฮาจะเข้าไปเกี่ยวข้อง ไปเกี่ยวข้องกับสิ่งเหล่านั้น ด้วยความฮู้ความเข้าใจ๋ เปิ้นฮ้องว่าความฮู้เต้าฮู้ตัน ญาติโยมตังหลาย เหมือนกับคลื่นตี้มากระทบฝั่ง มันหายไป คลื่นตี้มันหายไปนั้น บ่ได้ทำฝั่งหื้อมันเสียหาย เช่น สมมุติเฮาไปยืนอยู่ตี้ชายทะเล ชายหาด ก็จะปะว่าคลื่นมากระทบฝั่งอยู่ตลอดเวลา กระทบแล้วมันก็หายไป ซึ่งอารมณ์ต่างๆ ตี้เกิดขึ้นมากระทบจิตใจ๋เฮาก็เหมือนกั๋น ถ้าหากว่าบ่ฮู้เต้าบ่ฮู้ตันมัน ก็ทำหื้อเฮาเสียหาย นั่นคือทำหื้อเกิดความฮู้สึกรุนแรงในเรื่องนั้นๆ ความฮู้สึกรุนแรง มันเป๋นไปในตางฮักก็ได้ ตางชังก็ได้ ตางหลงก็ได้ หรือว่าตางใดตางนึ่งก็ได้ ถ้ารุนแรงแล้วมันก็วุ่นวายเดือดร้อน แต่ถ้าเป๋นไปแต่พอดีพอดี ก็จะบ่เกิดความเสียหายอะหยังนักเกินไป อันนี้เป๋นเรื่องตี้จะเกิดขึ้นแก่ใผเมื่อใดก็ได้ ถ้าหากว่าบุคคลนั้นขาดธรรมะเป๋นเครื่องประคับประคองใจ๋ ก็จะเกิดปัญหาวุ่นวายโดยกั๋นขึ้นมาหลายสิ่งหลายอย่าง ญาติโยมลองมากึ๊ดก่อยเนาะ ตี้อู้หื้อญาติโยมฟังเนี่ย คนเฮานะ ถ้าเฮาบ่ฮักกั๋น เฮาก็บ่อู้บ่จ๋าหื้อฟัง สิ่งหมู่เนี่ยญาติโยมตังหลาย ทุกๆ ชีวิต มีปัญหาเหมือนกั๋นตังนั้น ญาติโยมมวลชนธรรมตังหลาย อยู่ตี้ว่าใผจะฮักษาชีวิตนั้นได้เป๋นอย่างใด ลองมากึ๊ดก่อนลอ ตี้อาตมาอู้หื้อญาติโยมฟัง คนเฮานะญาติโยมตังหลาย ถ้าบ่ศึกษาวิธีก๋าน ในก๋านตี้จะแก้ไขความเหน็ดเหนื่อยตางจิตใจ๋ไว้เหียพ่อง เฮาก็จะฮู้สึกเหนื่อยใจ๋นักขึ้น อย่างตี้ได้ยินบางคนเปิ้นอู้ว่าเหนื่อยใจ๋ หนักใจ๋ หรือว่าบ่สบายใจ๋หยังต่างๆ เนี่ย อันนี้ก็เนื่องมาจากว่า ใจ๋บ่ได้มีก๋านพักผ่อนเหียพ่อง ใจ๋ตี้พักผ่อน พักผ่อนอย่างใดญาติโยม ก็คือใจ๋ตี้กึ๊ดจะ หรือว่ากึ๊ดแต่เรื่อง กึ๊ดแต่เรื่องอะหยังอยู่ตลอดเวลา กึ๊ดแต่สัพเพเหระ กึ๊ดทำมาหากิ๋น กึ๊ดจะไปอั้นไปนี่ โอ้ สัพเพเหระตี้เฮากึ๊ด แล้วบ่ได้กึ๊ดเปื้อหื้อเกิดความสบายใจ๋ เป๋นก๋านกึ๊ดสร้างความตุ๊กข์ ความเดือดร้อนแก่ใจ๋ หลายสิ่งหลายอย่างตี้เฮาฮ้องกั๋นว่าความวิตกกังวลนั่นเอง ก็อย่างตี้บ่าเดี่ยวเนี่ย ตี้ผ่อไปตางใด ผ่อหน้ากั๋นตางใด ก็เป๋นตุ๊กข์ในเรื่องของโควิด ความวิตกกังวลเมื่อมันเกิดขึ้นในจิตใจ๋ของคนใดแล้ว มันทำหื้อคนนั้นเหน็ดเหนื่อยทางใจ๋ วุ่นวายอยู่ตลอดเวลา ทำมาค้าขาย ทำมาหากิ๋นหยังต่างๆ ก็เดือดร้อนฮ้อนไหม้ไปอย่างทุกหัวทุกหัวละแห่ง แทบจะทุกอาชีพ มันเป๋นอันได้พักผ่อน แม้เวลาหลับนอนก็บ่ได้หลับกับเปิ้น มีอยู่บ่ใจ้น้อย ตี้คนนอนแล้วบ่หลับ กระสับกระส่ายตลอดเวลา เวลาตี้เฮานอนบ่หลับนั้นนะ ญาติโยมตังหลาย ก็เป๋นปัญหา เปิ้นฮ้องว่าปัญหาตางใจ๋ บ่ใจ้เรื่องปัญหาตางก๋ายอย่างเดียว เรื่องปัญหาตางก๋ายนั้นก็มีอยู่พ่องเหมือนกั๋น เช่นว่า วิตกในเรื่องของก๋านเจ็บไข้ได้ป่วย บางคนต๊องเสีย บางคนเป๋นหวัดเป๋นไอ สัพเพเหระ ออกบ้านไปก็กั๋วติดขึ้นมาแหม หรือว่ามีอาก๋านบ่สบายทางร่างก๋ายในส่วนใดส่วนนึ่ง เรื่องนี้ก็เป๋นเหตุหื้อนอนบ่หลับ อาตมาภาพก็มีเหมือนกั๋นนะ ญาติโยมตังหลาย เป๋นเจ็บแข้งเจ็บขานั่นน่ะ กึ๊ดได้อย่างเดียวว่านั่นคือยมทูต เปิ้นคอยเตือนเฮาละ ลุกก็โอย นั่งก็โอย ก็อย่างตี้อู้ เต้าตี้ผ่านมา ค่ำมาสวดมนต์เสร็จเดินรอบโบสถ์นึ่งรอบ ไปกับหลานน้อย ปั่นรถถีบตวยก้น ก็บ่ไก๋หรอก ไปปิ๊กรอบนึ่งก็อย่างมากก็เกิน 50 เมตร หรือว่า 100 เมตร รอบนึ่งนะ เดินข้างถนน ญาติโยมก็ถาม ออกก๋ำลังกา ออกก๋ำลังก๋ายกา บ่ใจ้ออกก๋ำลังก๋ายหรอก นี่คือบำบัด บำบัดเปื้อมันผ่อนคลายไป บางคนเกิดก๋านเจ็บไข้ได้ป่วย ด้วยโรคอะหยังก็ต๋าม เฮานอนบ่หลับ นั่นเป๋นเรื่องของตางร่างก๋ายแต๊ๆ แต่ว่าบางที บางครั้งร่างก๋ายเป๋นปกติ กิ๋นอาหารได้ ท้องไส้เป๋นปกติ แต่ว่ากลับนอนบ่หลับ ตี้นอนบ่หลับ เพราะว่าใจ๋มันกึ๊ดแต่เรื่องอะหยังต่ออะหยัง ยุ่งวุ่นวายไปหมด ไอ้ความวุ่นวายตี้มันเกิดขึ้นในใจ๋นั้นก็เนื่องมาจากกระทบอารมณ์บางประเภทตี้เฮาบ่นึกบ่ฝัน ว่ามันจะเกิดขึ้นในชีวิตของเฮา เมื่อสิ่งนั้นเกิดขึ้นโดยกระทันหัน โดยเฮาบ่ฮู้เนื้อบ่ฮู้ตั๋ว ก็เกิดความขุ่นคิดอยู่ในใจ๋ตลอดเวลา ตั๋วอย่างจะหันได้ง่ายๆ อย่างเฮาสูญเสียอย่างตี้เฮาฮัก เฮาใคร่ ปอใจ๋นะ ฮักใคร่ปอใจ๋ไป จะเป๋นไป จะเป๋นคนก็ต๋าม จะเป๋นวัตถุ เป๋นสิ่งของก็ต๋าม เฮาบ่นึกว่ามันจะสูญเสีย อย่างญาติโยมลองกึ๊ดกะเต๊อะ อย่างบ่าเดี่ยวเนี่ย นั่งๆ อยู่ อยู่แต่บ้าน อยู่แต่วัด ได้ยินคนนั้นเป๋นแบบนั้น ได้คนนี้เป๋นแบบนี้ สูญเสียไป อาจจะไปงานเปิ้น เฮาก็ไปบ่ได้ เพราะต้องอยู่ห่างกั๋น เฮาบ่นึกว่ามันจะจากเฮาไป แต่ว่าก้าเกิดสูญเสียขึ้นมา กระทันหัน โดยเฮาบ่ได้กึ๊ดไว้ก่อนล่วงหน้า พอสิ่งนั้นมันเกิดขึ้นมา เฮาก็บ่สบายใจ๋ มีความกระทบกระเทือนทางจิตใจ๋ ถ้าคนเป๋นโรคเกี่ยวกับหัวใจ๋อยู่บ่ ก็คงจะกระทบกระเทือนอย่างหนักเลยล่ะ จ๋นอาจจะเป๋นคนตี้เปิ้นฮ้องว่าช็อก ช็อกไปเลยก็ได้ แต่ถ้าบ่มีโรคอย่างนั้น เปิ้นฮ้องว่าบ่เป๋นโรคหัวใจ๋ ความกึ๊ดต่างๆ เกิดมานักขึ้นในใจ๋ จ๋นกระทั่งว่านอนบ่หลับ บางทีเป๋นอย่างนี้บ่อยๆ สำหรับบุคคลบางคนตี้เกิดความกึ๊ดนี้ขึ้นมา ญาติโยมผู้ฟังธรรมตังหลาย อาตมาบอกญาติโยมเป๋นประจ๋ำ เนี่ย อู้หื้อญาติโยมฟังไว้หลายๆ ครั้งตวยกั๋น เฮาต้องอยู่ ทุกวันนี้ ต้องอยู่แบบความหันผ่อต๋ามความเป๋นจริง ต๋ามความเป๋นจริง วันนี้เฮาอาจจะเป๋นตุ๊กใจ๋อยู่กับโรคร้ายตี้ก่ำลังประสบอยู่ แต่พยายามฝึกกึ๊ดหื้อมันถูก หื้อมันถูกต้อง ผ่อโลกหื้อกว้างออกไป ผ่อโดยความเป๋นจริงตี้ปรากฏขึ้นหื้อหัน คือเฮาบ่ได้เป๋นตุ๊กอยู่คนเดียวในโลก คนอื่นๆ หรือว่าคนทั้งโลก เปิ้นก็เป๋นตุ๊กแบบเดียวกับเฮา จะต่างกั๋นก็แต่เรื่องราวตี้มันเกิดขึ้นกับตุ๊กต้าน แต่ว่ายุคนี้สมัยนี้ทั่วโลก อย่างเรื่องของโควิด เป๋นตุ๊กเหมือนกั๋นตังนั้น เฮาอาจจะตุ๊กใจ๋อยู่กับเรื่องโรคร้าย ส่วนแหมหลายคนก่ำลังตุ๊กใจ๋ในเรื่องธุรกิจตี้มันล้มละลาย หนี้สินท่วมตั๋ว เล่นหุ้นถูกโกง เล่นแชร์ก็ถูกโกง แถมบ่ปอ เจ้าหน้าตี้ทำงานบ่ดีก็ถูกยศ ถูกปลดหมดอำนาจ แถมซ้ำไปแหม ผัวมีเมียน้อย เมียนอกใจ๋ ลูกบ่าวติดยา หันกั๋นอยู่กู้เมื่อเช้าวัน เป๋นข่าวๆ หื้อเฮาได้หันได้บอก ลูกสาวไปติดเปื้อน บ่ยอมปิ๊กบ้าน หลายอันหลายอย่าง ญาติโยมตังหลาย เรื่องตี้ทำหื้อคนในโลกก็ต้องตุ๊กใจ๋ เพราะฉะนั้น เฮาอย่าไปกึ๊ดว่าเฮาเป๋นตุ๊กอยู่คนเดียว เปื้อนมนุษย์ตึงโลก เปิ้นก็ตุ๊กเช่นกั๋น แบบกับเฮา ญาติโยมมวลชนธรรมตังหลาย นี่คืออย่างนึ่งตี้อู้หื้อญาติโยมฟัง สุข สุขแต๊อยู่ตี้ใจ๋สงบเย็น เฮาก็ต้องมาหาความสุขผ่อ ลองถามตั๋วเก่าผ่อลอว่า ชีวิตเนี่ยเกิดมาเปื้ออะหยัง ชีวิตเนี่ยเกิดมาเปื้ออะหยัง และสิ่งใดตี้ควรจะได้ควรจะเถิง ในขณะตี้ก่ำลังมีชีวิตอยู่ ตี้นอกเหนือไปจากความร่ำรวย ยศ จื้อเสียง ตอบได้ก็ว่า ความสุขสงบเย็น และอิสระทางจิตใจ๋ คือสิ่งตี้มนุษย์เฮาทุกๆ คนควรจะได้ ควรจะเถิง ในขณะตี้ก่ำลังมีชีวิตอยู่ และควรอย่างยิ่งตี้จะรีบเร่งแสวงหา ส่วนความสุข ส่วนความสุขจากก๋านแสวงหาทรัพย์ ปริญญา ยศ จื้อเสียง หรือว่าสิ่งต่างๆ ตี้หลงสมมุติยึดถือกั๋นว่าเป๋นความสุขนั้น แท้ตี้จริง มันเป๋นความสุข หลวงปู่ ปัญญาเปิ้นบอกว่าสุขก็ไก่ หลวงป้อ หลวงปู่ หลวงป้อวัดพะยอมเปิ้นบอก เป๋นสุขไหม้สุขเกรียม คือสุขตี้เผาผลาญ ความสุขตี้เผากายเผาใจ๋เฮาเร่าร้อน เดือดพล่าน กระวนกระวาย อยู่บ่ติด มาเป๋นสุขสงบเย็นตี้แต๊จริง ความสุขแต๊คือความสงบเย็น บ่ได้เกิดขึ้นจากก๋านแสวงหาตังนอก เนื่องจากก๋านร่ำรวย มีจื้อเสียงโด่งดังก้องฟ้า แต่เกิดจากก๋านผ่อย้อนกลับเข้าสู่จิตใจ๋ของตั๋วเก่า ถ้าเฮาผ่อย้อนกลับมาเข้าสู่จิตใจ๋ของอยู่เรื่อยๆ เฮาจะหัน ตี้ว่าสุขไหม้นะ ญาติโยมตังหลาย อยู่ตี้ใจ๋ทะยานอยาก ใจ๋ทะยานอยาก คนตี้ร่ำรวย เปิ้นมีความสุขกั๋นแต๊กา ญาติโยมตังหลาย อยู่อย่างหวาดระแวง ไปตี้ไหนก็ต้องมีคนคอยห้อมล้อม เปิ้นฮ้องกาด เปิ้นฮ้องกาด มีแต่คนห้อมล้อม เมื่อมีความสุขจริงๆ ทำไมคนรวยเหล่านั้น ถึงบ่ได้นั่งบ่ได้นอนกั๋นอย่าง ทำไมถึงได้นั่งได้นอนกั๋นอย่างหวาดผวา ไปไหนก็มีคนต้องคอยหวาดระแวง มีคนคุ้มกั๋น แถมบ่มีรถป้องกั๋นกระสุนตวย คนรวยเหล่านั้น เปิ้นยังดิ้นรนแสวงหาทรัพย์กั๋นอย่างหัวหมุน บ่ฮู้จักจบ บ่ฮู้จักสิ้น หามาได้เต้าใดก็บ่ปอ ทั้งหาตางสุจริตและทุจริต คดโกงคอร์รัปชัน หรือว่าหลายสิ่งหลายอย่างหานักหนาป้าบ้าน ตี้เปิ้นหลงกึ๊ดว่าจะได้ฮับความสุขจากก๋านแสวงหาสิ่งต่างๆ มาไว้ครอบครอง เมื่อเป๋นแบบนี้ญาติโยมตังหลาย ย่อมหมายถึงว่าเฮาหมู่เปิ้นก่ำลังเดินหลงตาง โดยเดินหลงเข้าสู่เส้นของความสุขไหม้ เส้นตางของความสุขไหม้ ตี้บ่ใจ้สุขสงบเย็น ตี้ควรจะได้ควรจะเถิงในขณะตี้ก่ำลังมีจีวิตอยู่ อาตมาได้หันวิดีโออันนึ่ง ถ้าเฮามาเปรียบเทียบแล้ว มากึ๊ดแล้วว่า ก็น่ากึ๊ด มีป้อจายคนนึ่ง ผมเบ้ารุงรัง แต่งตั๋ว สกปรก นุ่งเสื้อผ้าขาดๆ เปิ้นก่ำฮ้องเพลง ก่ำมันยังบ่ฮู้จ๋ำได้ ขนมข้าวต้มอันนี้แหละ เต้นฮ้องเพลงไป ในความสุขของเปิ้น ตี้เฮาผ่อกั๋นแล้วว่านั่นคือผีบ้า ผีบ้าสาหด เนี่ย เฮาหันอย่างอั้นญาติโยมตังหลาย เปิ้นมีความสุขของเปิ้น โดยบ่ต้องไปเดือดร้อนหยัง บ่ต้องไปแสวงหาหยังเป๋น อย่างเศรษฐีร้อยล้านพันล้าน เปิ้นมีความสุขของเปิ้น นึกแล้วก็อิจฉาญาติโยมตังหลาย เพราะฉะนั้น ถ้าหากว่าจีวิตของคนเฮามัวแต่ครุ่นคิดอยู่กับเรื่องได้หรือว่าเสียของ เรื่องได้หรือว่าเสียของธุรกิจก๋านงานตี้มี จื้อเสียงหยังหรือว่าอื่นๆ นักจ๋นเกินไป โดยบ่ฮู้เถิงจุดมุ่งหมายของสิ่งต่างๆ เหล่านี้ อย่างดีพอว่าทำเปื้ออะหยัง แค่ไหนเถิงจะเพียงพอ นั่นคือต้องระวัง หื้อระวังตั๋วหื้อดี ถ้าเมื่อใดมันเกิดความผิดพลาดขึ้นมา สิ่งเหล่านี้แหละตี้จะคอยปิ๊กมาแว้งกัดเฮา หื้อเจ็บปวดรวดร้าว ญาติโยมมวลชนธรรมตังหลาย เรื่องใหญ่หรือว่าเรื่องเล็กตี้เฮาคิด ปัญหาตี้เกิดขึ้นจาก เหตุภายนอกนั้นมีนักหนาปาปาน หากจะเฮาคอยแก้ โตยแก้กั๋นสัก 10 จาติ คงบ่หมดไป นอกเหนือจากจะต้องแก้ไขกั๋นตี้หื้อมันถูกจุด คือต้องแก้กั๋นตี้เหตุ อย่างตี้บอก ทุกข์สมุทัยนิโรธมรรค เหตุมันเกิดตุ๊กข์ขึ้นมา เหตุเพราะหยัง อย่างทุกเมื่อเช้าวัน ปี๋ป๋ายๆ ตี้ผ่านมา ทำไมประเทศไทยเฮาเถิงมีโควิด ทำไมเถิงเป๋นโรคโควิดกั๋น แล้วต๋ายกั๋น แล้วต๋ายกั๋น ถ้าเฮาบ่ไปกั๋น ในเรื่องของผับ ขับผับเธคบาร์ หรือว่าในตี้อโคจร ตี้คนหมู่มาก เช่น สนามมวย สนามม้า อย่างต่างๆ โรคภัยไข้เจ็บทั้งนั้น เป๋นแหล่งของโรคภัยไข้เจ็บทั้งนั้น เถิงมามีโรคโควิด เฮาก็เดือดร้อน เพราะหยังญาติโยมตังหลาย ในหั้นมีโรคหลายโรค ตี้มันคอยจ้องเฮาอยู่ คอยจ้องเฮาอยู่ ตึงบอกตึงอู้หื้อญาติโยมฟัง เจ้าบ้านเจ้าจองนั่งกิ๋นเหล้ากั๋นสี่ห้าคน เปิ้นบอกว่านั่นคือโม่ สุมหัวกั๋น แต่ถ้าคนรวยเปิ้นไปปาร์ตี้กั๋น เปิ้นฮ้องว่าปาร์ตี้ ไปปรึกษาหารือกั๋น เปิ้นฮ้องปาร์ตี้ ก็เลยติดกั๋นเป๋นหมู่เป๋นร้อย ญาติโยมตังหลาย ปัญหาตี้จะบอก ตี้บอกไปเนาะ เฮาจะแก้กั๋นสัก 10 จาติมันคงบ่หมด นอกจากจะต้องแก้ไขกั๋นหื้อมันถูกจุด นั่นคือแก้ตี้จิตสำนึก แก้กั๋นตี้จิต คนเฮาต้องมีจิตสำนึก โดยก๋านกึ๊ดอย่างมีสาระ กึ๊ดแล้วบ่ตุ๊กข์ แม้ชีวิตเฮาจะเกิดเรื่องเลวร้ายขึ้น จนถึงขั้นเกยคอขาดบาดต๋ายว่าอั้นเต๊อะ ถ้าเฮากึ๊ดได้ กึ๊ดเป๋น กึ๊ดถูก เรื่องนี้อาจกลับกลายเป๋นเรื่องเล็กๆ น้อยๆ ไป หรือว่าเรื่องธุรกิจขาดทุน เรื่องธุรกิจขาดทุน เล่นหุ้นถูกโกง เฮียนบ่จบตกงาน โควิดเข้ามาไปไหนก็บ่ได้ ถ้าเฮากึ๊ดหื้อมันเป๋น กึ๊ดหื้อมันถูก เรื่องนี้อาจจะกลับกลายเป๋นเรื่องตลกไปก็ได้ว่าได้ เพราะทุกๆ คนเรื่องมันเกิดขึ้นอยู่กับความคิด หากว่าเฮากึ๊ดดี มันก็ดี แต่หากว่าเฮากึ๊ดบ่ดี มันก็บ่ดีตวยแม่ ก็อย่างญาติโยมลองกึ๊ดก็ลอง ถ้าเฮากึ๊ดว่าโรคโควิดเข้ามาในประเทศไทยเฮาก็ดี บ้านเมืองจะได้สงบเรียบร้อย จะต้องมีก๋านประท้วง จะได้บ่มีก๋านแอ่วกั๋น รถก็บ่ชนกั๋นต๋าย อย่างปี๋ใหม่ตี้ผ่านมา สงกรานต์ตี้ผ่านมา 7 วันอันตรายก็ยังมีอยู่ เพราะหยังรัฐบาลปล่อยหื้อคนปิ๊กบ้าน ปิ๊กบ้านกั๋น กิ๋นเหล้าเมายาขับรถขับลากั๋น ต๋ายไปน้อยเลย แต่น้อยกว่าต๋ายปี๋ตี้ผ่านมา ทุกชีวิตตี้เกิดมาญาติโยมตังหลายล้วนแต่มีปัญหาหรือความตุ๊กข์ตวยกั๋นทั้งนั้น คนบางคนมีปัญหาหนัก คนบางคนมีปัญหาตุ๊กข์ มีตุ๊กข์น้อย แต่ใผจะหนัก หรือว่าใผจะน้อย บ่ได้ขึ้นอยู่กับก๋านเป๋นเศรษฐีหรือว่ายากจน แต่ใผจะหนักหรือใผจะน้อย บ่ใจ้ขึ้นอยู่ตี้กับเป๋นเศรษฐีหรือยากจน และบ่ได้ขึ้นกับก๋านต้องจบปัญหา ได้จบปัญหา จบปริญญา หรือว่า ป.4 มันขึ้นอยู่กับก๋านกึ๊ดเป๋น กึ๊ดถูก คือคิดแล้วบ่ทำหื้อตั๋วเก่าต้องตุ๊กใจ๋ ถ้าเฮากึ๊ดเป๋น 10 เรื่อง ตุ๊กก็หาย 10 เรื่อง กึ๊ดเป๋น 20 เรื่อง ตุ๊กก็หาย 20 เรื่อง แต่หากเฮากึ๊ดผิดเรื่องเดียว ชีวิตจบสิ้น ชีวิตจบสิ้น ญาติโยมตังหลาย ใผมันน่าใค่หัวกว่ากั๋น ญาติโยมลองกึ๊ดก่อนนะ ใผมันน่าใค่หัวกว่ากั๋น ในขณะตี้เฮานั่งกึ๊ดกลุ้มอกตุ๊กใจ๋ กลุ้มอกกลุ้มใจ๋ จ๋นเถิงขนาดตี้จะฆ่าตั๋วต๋าย เพียงแค่ธุรกิจขาดทุน ในต๋อนผลตี้ว่าโควิดเข้ามานะ ได้ผลกำไรน้อย แต่ก่อนได้หลายล้าน แต่ขณะเดียวกั๋น แหมซีกโลกนึ่ง มีคนนักหนาป้าบ้านต้องล้มต๋าย และก่ำลังรอคอยความต๋าย อย่างน้อยๆ บ่มีข้าวกิ๋น ญาติโยมจะหันได้ บางคนเอารถเป๋นโรงพยาบาล บางคนนะ เอารถเป๋นโรงพยาบาล ต้องนอนหื้อออกซิเจนบนรถ แม้กระทั่งออกซิเจนบ่ได้ก็ขาดแคลน อย่างเช่นประเทศอินเดียเนี่ย ตี้บอกประเดี๋ยวนี้ ถ้าคนไทยเฮาบ่กระตือรือร้นกั๋น บ่ระมัดระวังกั๋น อาจจะเกิดแบบนั้นก็ได้ เพราะฉะนั้น ญาติโยมตังหลาย ต้องฝากไว้ก่อน เดี๋ยวบอกเวลา เวลาหมดแล้ว ต้องแล้วนำรายการนี้จากญาติโยมไปละ ก่อนจะนำรายการนี้จากไป ญาติโยมตังหลาย อาตมาภาพ ใค่เอางานบุญงานกุศลมา โอ้ ญาติโยมตังหลาย ใผตี้เกยมาเยียะวัดป่าแดง ตางต้านพระครูเจ้าอาวาสเปิ้นได้ก่อร่างห้างแป๋ง ซ่อมแซมเสนาสนะ สำเร็จลุล่วงไปหลายอันหลายอย่าง ตี้ผ่านมานั้นก็นั่นคือ แป๋งอาสมของหมอชีวกกุมารพัฒน์ ซึ่งเป๋นหมอประจ๋ำตั๋วของพระเจ้าพิมพิสาร แล้วเอาไว้วันต่อไปถ้ามีโอกาส ถ้าบ่ลืมจะมานั่งอู้นั่งจ๋าญาติโยมฟัง ตี้ญาติโยมฟังจากต้านพระครูเจ้าอาวาสก็ฟังไปแล้ว แล้วจะมาจะอู้หัน เพราะว่าเปิ้นมีคุณูปการนักหนาป้าบ้านสองท่านนี่ นั่นคือพระเจ้าพิมพิสารกับหมอชีวกกุมารพัฒน์ อันประวัติยาว ญาติโยมตังหลาย โอ้ ดังจ้าก็บ่จบ เพราะฉะนั้นฝากไว้ก่อนสำหรับเรื่องวันนี้ ก็บอกบุญญาติโยมตังหลายว่าตางวัดป่าแดงเฮามีก๋านก่อร่างห้างแป๋งเสนาสนะซ่อมแซมอย่างต่างๆ จะต้องมีก๋านเริ่มแป๋งใหม่แหมนะ หรือว่าจะซ่อมแซมหรือว่าจะแป๋งใหม่ ต๋อนนี้ก่ำลังรอคณะวิศวกรรมมหาวิทยาลัยเจียงใหม่ เปิ้นได้ออกแบบออกแผนกั๋นก่อน แล้วมาปรึกษาหารือกั๋น แต่ตกลงกั๋นแล้วว่ามีก๋านจะต้องแป๋งกั๋น ญาติโยมก็ร่วมทำบุญสุนทานกั๋นหลายคนหลายท่านละ เช่น บันไดนาค อิฐหินดินปูนทรายเกล็ดนาคกา ต่างๆ หมู่เนี้ย ญาติโยมร่วมทำบุญกั๋นได้ ญาติโยมลองโทรศัพท์ไปถามตี้ต้านพระครูเจ้าอาวาสได้ ว่าเป๋นอย่างใดตางใด ขอเลขบัญชีเปิ้นได้ เบอร์เปิ้นมีอยู่ว่า 081 881 5690 081 881 5690 ญาติโยมหุ้นส่วนธรรมตังหลาย อาตมาภาพอู้มา เดี๋ยวพอเวลา เวลาหมด หมดเวลา พอสมควรแก่เวลา ขอนำรายการนี้จากญาติโยมไปก่อน ท้ายรายการวันนี้ วันนี้ญาติโยมคงได้อะหยังมานักก็น้อย หวังใจ๋เป๋นอย่างยิ่งว่าได้อะหยังมานักก็น้อย ต้องขอนำรายการนี้จากไป ท้ายรายการวันนี้ ของญาติโยม อาจจะเป๋นวันเกิด ครบรอบวันเกิดของใผคนใดคนนึ่ง ขออำนวยอวยพรศรัทธาญาติโยมไปด้วยกั๋น พร้อมด้วยกั๋น ว่าขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอให้ญาติโยมทุกๆ ท่าน อย่าเจ็บอย่าไข้กั๋นเลย ขอเจ